ครอบครัวศรีวิไลตั้งอกตั้งใจพากันไลฟ์สด กว่าจะได้เงินมาจักบาทหนึ่งมาสมทบทุนงานบุญกฐินค่ำคืนที่ผ่านมานี้ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ พิเศษ FC แฟนคลับน้องธิดาลาว สาวน้อยจากสะหวันนะเขต ไปโด่งไปดังมีชื่อเสียงอยู่ที่ฝั่งไทย มื้อคืนนี้พอเพิ่นพากันไลฟ์สด เพื่อให้ FC แฟนคลับได้โอนมาประกอบส่วนเข้าในงานบุญกฐิน อยู่ที่บ้านของบ่าวภูศรีวิไลในวันที่ 18 19 นี้ ปรากฏว่าได้เงินมาลัยที่ FC แฟนคลับมาต่อยอดทำบุญกฐินไป 3,000 กว่าคะแนน ท่านผู้ชม FC แฟนคลับ เป็นเรื่องราวที่ดีๆ ท่านผู้ชม อันนี้เป็นการเริ่มต้น เฮาเริ่มไลฟ์สด มันก็จะมีคนฮู้จักแหน่ มีคนเข้ามาหาแหน่เนาะ เริ่มต้นมันก็จะได้เล็กๆ น้อยๆ หลักร้อย หลัก 500 ต่อมาก็หลักพัน เดี๋ยวนี้ก้าวเข้ามาสู่หลัก 3,000 แล้วท่านผู้ชม คันถ้ากรณีว่าเฮ็ดการไลฟ์สดแบบนี้ตลอดไปเนาะ ทุกค่ำทุกคืน เมื่อบ่มีงานก็พากันไลฟ์สดแบบนี้ เจบ่าวลาวก็คิดว่ายอดมาลัยที่เขาเจ้าจะโอนมาให้นี่ มันก็น่าจะฮอดหลักหมื่นอีกบ่ดนนี่แหละท่านผู้ชม FC แฟนคลับเนาะ แล้ว 12 ชั่วโมงที่ผ่านมานี่ ทั้งพ่อภูศรีวิไลก็ยังมาโพสต์อีก มีมาเพิ่มแล้ว FC แฟนคลับจากต่างแดนโอนมาลัยมาเพิ่มท่านผู้ชม โอ้โหย ก็ถือว่าเป็นเรื่องราวน่าชื่นชมเนาะ พ่อภูศรีวิไล ปีกายนี่เพิ่นก็เฮ็ด ปีนี้ก็เพิ่นก็เฮ็ด บ่ฮู้ว่าเพิ่นเฮ็ดแนวนี้เพิ่นอาจจะเป็นเจ้าภาพร่วม หรือว่าเป็นเจ้าภาพหลักหรือบ่ท่านผู้ชม มาปีนี้ก็ค่อยสบายแหน่จักหน่อยหนึ่ง มีธิดาลาว มีเอื้อยไอเอื้อยปรารถนาเป็นผู้ที่มาช่วยเหลือเนาะ เป็นกำลังแฮงหนึ่งมาช่วยเหลือ เฮ็ดให้เบาแฮงไปตั้งหลายเติบเนาะ พ่อภูศรีวิไลมาโพสต์เคลื่อนไหวเมื่อ 13 ชั่วโมงว่า มาลัยโฮงทานไลฟ์สดวันนี้ 3,200 คะแนน กฐินสามัคคีบ้านศรีวิไลทอดถวายวัดโคกลาม อำเภอบรบือ จังหวัดมหาสารคาม ว่าซั่นเด้ท่านผู้ชม การไลฟ์สดค่ำคืนที่ผ่านมานี่ น้องธิดาลาวก็ได้ใส่ชุดพี่อุ๋งอิ๋งเนาะ ใส่ชุดเอื้อยอุ๋งอิ๋งเพชรบ้านแพง และก็ใส่รองเท้าส้นสูงของแม่ฮักท่านหนึ่งที่ฝากมาให้ทั้งหมดคือสองคู่ท่านผู้ชม FC แฟนคลับ แล้วก็ได้รับการแต่งหน้า เสื้อผ้าหน้าผมนี่แต่งหน้ากัน เอื้อยปรารถนาเป็นผู้แต่งหน้าให้ แล้วก็ โอ้ย บ่ฮู้จักสิเว้า เอานั่นเอานี่มาติดขนตงขนตาใส่แล้วก็ ก็เป็นสาวหมอลำคนหนึ่งแหละท่านผู้ชม FC แฟนคลับ เห็นแล้วก็รู้สึกอุ่นอกอุ่นใจ นางมีความมุ่งมั่นตั้งใจอีหลี ก็คิดว่าความสำเร็จคงจะอยู่บ่ไกลเกินเอื้อม ถ้าหากว่า FC แฟนคลับร่วมแฮงร่วมใจกันเนาะ คันถ้าฮักน้องธิดาลาวก็ต้องฮักครอบครัวศรีวิไลไปนำ พากันสนับสนุนซัพพอร์ต ผู้ใดมีน้อยก็ให้น้อย ผู้ใดมีหลายก็ให้หลาย ผู้ใดบ่มีก็พากันอาศัยกดไลค์กดแชร์คลิปต่างๆ ที่เขาเจ้าเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับตัวน้องธิดาลาวก็แล้วกัน มันก็เป็นการสนับสนุนน้องธิดาลาวเช่นเดียวกัน ท่านผู้ชม FC แฟนคลับ เดี๋ยวเจบ่าวลาวจะไปขออ่านคอมเมนต์จักเล็กจักน้อยสาก่อนว่า FC แฟนคลับเขาเจ้าคิดแนวใด หลังจากที่เห็นการไลฟ์สดในค่ำคืนที่ผ่านมานี่ ยอดมาลัยก็มีคนโอนมาให้ก็บ่แม่นน้อยๆ ได้ 3,000 4,000 กว่าบาทเนาะ เนี่ย FC ท่านนี้บอกว่า เขาเกิดมาเพื่อสิ่งนี้จริงๆ ว่าซั่นเด้ สมชื่อว่าลิงน้อยอีหลี ว่าซั่น อันนี้คนลาวเด้อ คนต่อมาก็เป็นพี่น้องชาวลาวก็ว่า แขนกับ แม่นหยัง แขนกับแข้งส่ำกัน สวรรค์เพิ่นให้มา ฮ่าๆ ความหมายคือ แขนกับหน้าแข้งกับขาน่ะ น้อยส่ำกันเลย ว่าซั่น คนนี้เป็นพี่น้องชาวลาวมาคอมเมนต์ว่า พี่น้องชาวไทยมาคอมเมนต์ตอบว่า ชุดพี่เขาบ่ดี แม่นหยัง ชุดพี่เขาบ่ดี บ่ดี เป๊ะเลย โอ้ย เขียนแบบนี้ เดี๋ยว FC แฟนคลับก็สิมาถล่มดราม่าใส่เจ้าเด้อพ่อใหญ่ ชุดพี่เขาพอดี เป๊ะเลย ซั้นดอก หล้าน้อยปังๆ ดูแลสุขภาพด้วยนะ ชุดสวย รองเท้าสวย นักร้องสวย น่ารักมาก เสียงสุดยอดเลยจ้า ปังๆ งานเงินเข้าหลักล้านเด้ออีหล้า สู้ๆ จ้า ครอบครัวศรีวิไล อันนี้ก็เป็นพี่น้องชาวลาวมาคอมเมนต์ว่า เก่งหลายเด้อธิดาน้อย กินข้าวเยอะๆ หน่อย สาวน้อย ลุงว่าผอมลงนะ แม่นผอมลง ตอนพ่อภูไปฮับธิดาลาวครั้งแรกอยู่ทางฝั่งลาวน่ะ แก้มเบ่งอ่องล่องอยู่ได้ มาบัดพี้จ่อยลง จ่อยยืดห่างเด้ ส่ำนี้น่ะ เก่งมากลูก ร้องเพลงแม่ฮันนี่ได้เพราะมาก อันนี้ก็เป็นพี่น้องชาวลาวบอกว่างามหลาย ฮ้องเพลงก็ม่วน ว่าซั่น ต่อมาเป็นพี่น้องฝั่งไทย สะออนเสียงน้องแท้ค่ะ ต่อมาคนนี้บอกว่า ยืนมั่นๆ เด้อหนูเอ้ย ขาน้อยแท้ ว่าซั่น โอ้ เอฟซีแฟนคลับเป็นห่วง ผู้ใดก็เป็นห่วง เพราะจ่อยกะด้อ ว่าซั่นเด้ ขออภัย มาเบิ่ง มาเบิ่ง อยู่ทางลุ่มนี่สิมีคอมเมนต์ดีๆ ดักๆ บ่ ชุดกะงาม เกิบกะงาม คนกะงาม และลำกะม่วน อันนี้พี่น้องฝั่งเวียงจันทน์เด้อท่านผู้ชม ฮักมั่นไทยลาว ทูตเชื่อมใจสองฝั่งโขง ผ่านบทเพลงกลอนลำม่วนม่วน ว่าซั่น ลำสวยๆ เสียงก็ดีดี ว่าซั่นเด้ อ.ภู หนูธิดาลาว ทั้งสวยทั้งเก่งมากๆ เลยครับ ลูกสาว อ.ภู สุดยอดครับ ผมติดตามตลอดครับ ว่าซั่นเด้ เดี๋ยวเอาอีกสองสามคอมเมนต์สุดท้ายเด้อ การแสดงออกของน้องเหมือนกับเป็นนักฮ้องมาแล้ว 10 กว่าปี ป๊าดโธ่ ยอดเยี่ยมทั้งสองคนเลยครับ ธิดาลาวปรารถนา ตลกจริงๆ ลิงน้อย ทำให้ยายหัวเราะ ม่วนๆ อีหล้า ว่าซั่น คนลาวเด้อนี่เด้อ ท่านผู้ชม เอฟซีแฟนคลับ ขอเอาไว้ส่ำนี้ก็แล้วกัน สำหรับคอมเมนต์ ท่านผู้ชมก็ได้ ไผก็บอกว่ามีคุณภาพ เก่งกล้าสามารถ บางคนถึงขั้นบอกว่าเหมือนน้องเป็นศิลปินมาแล้วบ่ต่ำกว่า 10 ปี เพราะน้องกล้าแสดงออก บ่มีจุดบกพร่องว่าเป็นศิลปินใหม่เลย ว่าซั่นเด้ ท่านผู้ชม มันสิเป็นแนวใดก็แล้วแต่ ผู้ใดคิดแนวใด ผู้ใดคอมเมนต์แนวใด ผู้ใดอยากเว้าอีหยังก็สามารถคอมเมนต์มาช่องเจบ่าวลาวได้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี